อากาศแม่เมาะนี่ ก๋ำลังดีเจ้า เออ น่ะ ตางเพก็ 24 องศา วันนั้น เจ้า วันนั้นไปลำปาง ว่าจะไปแว่บ่ตันสักกำ ปิ๊กมาปอค่ำ เจ้า ไปเถิงแม่ทะปู้นน่ะ แต่บ่ได้เข้าแม่เมาะสักกำ เจ้า ไป ถ้าไปแม่เมาะให้เถิงวัด 3 ทุ่มปู้นน่ะ ไปหลายตี้ เดี๋ยวนี้โยมแม่มาอยู่ตี้โดยพระอาจ๋ารย์สาธิตนี่ อ๋อ เสมอเลย บ่ได้ปิ๊กบ้านน่ะเจ้า อ๋อ อยู่ไหนม่วนหั้นเนาะ อยู่ตวยลูกตู้น่ะดีตี้สุดอะ นะ เจ้า โอ้ ดีแต๊ อยู่ตวยปฏิบัติตวยม่วนใจ๋ บ่ได้ห่วงหยัง เจ้า อยู่ไก๋ก็ได้ก็ห่วงหำอะ อยู่ใก้น่ะสบายดีเนาะ เจ้า เออ บ้านตี้ลำพูนก็ปิดละว่า เจ้า อยู่ตวยตึงแม่ตึงป้อน่ะเนาะ เจ้า ดีแล้วก่ะ อนุโมทนา เจ้า นมัสการเจ้า สาธุ อันนี้โยมแม่ของท่านสาธิต เปิ้นอยู่ตี้สถาบันธรรมาภิวัฒน์ดีนะ โอ้ โยมตึงแม่ตึงป้อไปอยู่ก็ดีตี้สุดอะ อะหยังต่างๆ เออ มันสมบูรณ์ดี ท่านสาธิตก็บ่ต้องไปห่วงอะหยัง หันกั๋นทุกวัน บ่ต้องเปลืองโทรศัพท์ เจริญปอน เจ้า เจ้า หลวงพ่อขาวเจ้า เออ แม่หลวงสายฝน เจ้า ได้ฟังว่าพ่อควาย แล้วก็ไปนอนวัดขึ้นมาเลยเจ้า อ๋อ เปิ้นยังนอนวัดกั๋นอยู่ลูนี่แต๊ เจ้า เถิงวันเดือนยี่เป็ง อ๋อ เจ้า เอาเดือนยี่ แล้วเดือนยี่เนาะ เจ้า แหมศีลเนาะ แหมศีลเดียว วันนี้บ่ได้ไปนะเจ้า โอ้ ฝากท่านพระครูไว้วันนั้น งานจนกั๋น ได้ฮับแล้วลู ท่านพระครูเปิ้นเอามาฝากหื้อแล้ว เจ้า งานวันพูกอะเนาะ หนองผ้าขาวเนาะ เจ้า หนองผ้าขาว วันพูก ดาวันนี้เหมือนกั๋น เจ้า ตอดวันพูกเนาะ เจ้า เออ โมทนา เจ้า กราบไหว้สาเจ้า ว่ากั๋นเนาะ เนาะ งานจนกั๋น ครูบาอาจ๋ารย์ต่างๆ หลายต๋นตวย ตี้บนดอยอาตมาก็บ่จะได้ไปเนาะ ตี้อาจ๋ารย์วรรณชัยอะ วันตี้ 7 คือเฮาตังหลายตี้เฮาทำงานตวยกั๋นนี่เฮาฮู้กั๋น เออ เป๋นอย่างเน่อ เฮาก็แล้วกั๋นไปนะ คือเฮาเข้าใจ๋กั๋น มันจะมีงานเดียวหรอ งานหน้าเฮาก็ไป มันจะว่า โอ้ เปิ้นบ่มางานเฮา เตื้อหน้าเฮาจะบ่ไปแล้ว มันจะบ่มีเน่อ อาตมาเขานี่นะ กลุ่มอาตมาเขานี่บ่มี คือเฮาเข้าใจ๋กั๋น ฮู้กั๋นแล้ว เออ มันฮู้กั๋นแล้ว สบายใจ๋กั๋นแล้ว บ่มีปัญหากั๋นนะ แต่บ่ใจ้ว่า โอ้ บ่มางานนี้ แล้วตึงเตื้อหน้าตึงบ่ไปแหมแล้ว เอ็มมี บ่มีจิตตี้เป๋นอกุศลอย่างนั้น จิตตี้เป๋นกุศลคืออนุโมทนาอย่างเดียว เออ อนุโมทนาบุญ ใจ๋มันดี ไหว้สาเจ้า ท่าน อันนี้จากตี้ไหน อันนี้ดอยเต่าเจ้า โอ้ ดอยเต่าปู๊นก่อน เจ้า ฮะ เกยโทรมาหาท่าน แต่ฟังนะเจ้า ฟังท่านอยู่ แต่บางครั้งก็โทรบ่ตันเจ้า ฟังสถานีหยังนี่ ดอยเต่านี่ สถานีลี้เจ้า เออ เมืองลี้เนาะ เจ้า เมืองลี้เจ้าว่า ชัดเจนดีนะเจ้า โอ้ ดอยเต่านี่อันบ้านอะหยังไก๋ก่อ บ้านแปงสอง บ้านหนีน้ำท่วมนะเจ้า โอ้ บ้านแปงสอง บ้านแม่ก๋านนะเจ้า บ้านตี้หนีน้ำท่วมลูก อ๋อ ทะเลขึ้นมาเจ้า ไก๋เหมือนกั๋นนะนี่เนาะ เออ เจ้า ยินดีนักๆ เน่อ เจ้า อนุโมทนาบุญกับบุญทุกๆ บุญนะเจ้าท่าน ยินดี ยินดีตี้โทรหากั๋น โอ้ อันนี้เปิ้นอยู่ดอยเต่า แปงหนึ่ง แปงสอง ดอยเต่า ปี้น้องดอยเต่า เอามีเข้ามา ใผจะอู้จะจ๋าก็เจริญปอน ค้างแถม 10 นาที เก้านาทีว่าตะกี้วางสาย ถ้ามีใผโทรก็จะเปิดเทปละไว้นะ พอดีมีก๋านตวย ก็เดี๋ยวสัก 7 โมงก็ไปต่อ อาตมาก็ตื่นพร้อมกับตุ๊ลุงยองอะนะ ตี 2 ป๋าย ตี 3 เฮาเกยตื่นเวลานี้เนาะ มันก็ตึงบ่หลับไปละ หลับก็ขับ ขับ มันก็ลุกมาเยียะก๋านดีกว่า ลุกมาเยียะก๋านดีกว่า นอนขับไปมันก็มีประโยชน์ ครับ พี่สาครับ จากตี้ไหน จากบ้านแม่จ๋อง ตำบลศรีวิชัยลี้ครับ อ๋อ ศรีวิชัยนี่ฟังคลื่นของเมืองลี้กา ครับ ผม อ๋อ นี่ฟังของลี้ครับ โอ้ ดีแล้วกา เอ้า วันนี้ก็เป๋นกฐินบ้านแม่จ๋องนะครับ แม่จ๋องก็ตอดวันนี้เนาะ เออ ครับ น่ะ ค่อนอาทิตย์สุดท้าย ครับ นั่น แต่ถ้าไปบ่ได้ก็เปิ้นนะครับ โอ้ อาจ๋ารย์ ไปเป๋นหยัง เฮาก็ยกมือ 10 นิ้วอนุโมทนาเอาก่ะ ครับ เนาะ ยกมือ 10 นิ้วครับ อนุโมทนาบุญ ครับ สาธุ สาธุ อ้าว มีก็เข้ามา 0998366322 เจริญปอน เจริญปอน เจ้า ติดแล้วเนาะ เจ้า จอมตองเจ้า จอมตองได้ยินแล้วเนาะ กำนี้เนาะ เจ้า ได้ยินแล้ว เจ้า บ่ค่อยได้ยินเนาะ ดอกเปิ้นเนี่ย แต่เจ๊าบ่ได้ยิน บ่ได้ยินตี 5 แต่เจ๊าคอมพิวเตอร์มันบ่ทำงาน ระบบมันยังบ่ได้ลงตั๋ว แต่เปิ้นก็หาเอามาแป๋งตะวานี่ อ๋อ ระบบมันบ่เข้าตี้ วางก่อนเครื่องส่งมันลุ เครื่องส่งลุ เสียไป แป๋งได้ติ๊ดป๋ายก็หาดีตะวานี่ อ๋อ เปิ้นเอามาแป๋งตะวานี่ ตะวา โทรหาหลายไปหลายมา มันนั่นน่ะ กั๋นนี้ก็จ้วยกั๋นแป๋งก่ะ ถ้าบ่หื้อมันลุอะเนาะ เออ เจ้า โมทนา เจ้า บ่ได้ยินก็จะเดือดร้อนกั๋นจะนี้ เนี่ย เวลาสถานีดัง ญาติโยมก็เงียบ เวลาสถานีดับ ญาติโยมก็เดือด เปิ้นเกยฟังเนาะ เอ็นดูเปิ้นเหมือนกั๋นนะ คนเฒ่าอะ ใจ๋จดใจ๋จ่อ บางทีเปิ้นลุกมาเมื่อเจ๊า โอ้ เฮาต้องฟังอยู่เนี่ย มันม่วนอย่า ฟังไปเพลินไปอย่า มันก็เมื่อเจ๊ามาอย่า ได้ฟังธรรมะ ยิ้มแย้มแจ่มใส ก็เป๋นความสุขของเปิ้นอะ ความสุขของคนเฒ่า ได้ฟังตุ๊เจ้า ได้โทรมาอู้มาจ๋า มันก็ระบายความเครียด ความวิตกกังวลไป ช่วงก่อนนี่คงจะ โอ้ เดือดร้อนกั๋นก้า หมู่ศรัทธาตางใต้นี่ เจริญปอน ฮัลโหล อ้าว โทรจากตี้ไหน อันนี้โทรมาจากลำปางเจ้า โอ้ บ้านห้างฉัตร ห้างฉัตรกะ ห้างฉัตรลำปาง บ้านปังโป่ง บ้านปังโป่งเจ้า อ๋อ ฟังสถานีไหนแม่ สถานีเนาะ อัน บุญญาวาสก่อ ฟังสถานีบุญญาวาสก่อ เป๋นหยังอะ ไอ้แม่ บ่ทันนึกอะ ฟังหื้อมันดังนี่ก็อี้ก็ปอละ เดี๋ยวคนเฒ่าจะมา บ้านปังโป่ง เพราะว่ามันโทรหาตี้เตียบ่ติด เออ มาติดเดี๋ยวนี้ อายุเต้าใดแล้ว อุ้ย 60 เจ้า โอ้ 66 เลยเจ้า 60 ป๋ายอยู่ ลองผ่อหน้าปัดวิทยุอะ เป๋นเลขอะหยัง หน้าปัดวิทยุหั้นน่ะ เออ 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 ลุ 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 โทรมาต้องปิดวิทยุให้ก่อแม่ เออ ต้องปิดวิทยุเหีย แล้วก็อู้กับโทรศัพท์ ผ่อหน้าปัดวิทยุหื้อกำว่าฟังสถานีหยัง เป๋นเลขอะหยัง มันบ่ตรงก็เดี๋ยวอาตมาจะเดาได้ละ ถ้าว่า ถ้า 100 ก็ประมาณ 95.75 อย่า ถ้าเลย 100 ป๋ายปู้นก็คงจะเป๋นบุญญาวาส 106.5 อย่า เดาได้อะ แต่ถ้าบ่ฮู้นะ เลขอะหยัง แม่ก็บ่ฮู้นะ นี่ก็บ่ฮู้ตึงกู้ ฟังสถานีไหนก็บ่ฮู้ตึงกู้ ก็เดี๋ยวถ้าจบอาตมาแล้วก็จะไปไหลหนีเตื้อ เออ ต้นชั่วโมงตางสถานีเปิ้นตึงจะเอาสปอตเข้าใส่ ขณะนี้ท่านกำลังรับฟังสถานีวิทยุเนี่ย คลื่นอะหยังก็หื้อเขียนไว้เหียเนาะ แล้ววันพูกวันฮือบอกหื้ออาตมากำ อาจจะไปเอาก้าธรรมะอย่างเดียว ฟังสถานีเปิ้นตวย มาวี่มาวันเนาะ มาวันก็ฟังเปิ้นพ่อง รายก๋านแต่ละสถานี เจริญปอน ติดแล้ว สาธุเจ้า อาจ๋ารย์เจ้า จากตางใด อยู่ลำปางเจ้า ลำปางนี่อำเภอหยัง อยู่แม่ทะ แม่ทะ ตำบลน้ำโจ้ แม่ทะ วันนั้นเฮาก็ไปแล้วแม่ทะ เออ มาหยังเจ้า ไปธุระตี้แม่ทะ เออ ไปฮอม อยู่แม่ทะ ไปฮอมตี้ไฟไหม้บ้าน ตี้ไฟไหม้บ้านปู้น แม่ทะปู้น อ๋อ บ้านเดียวกั๋นกับตี้ไฟไหม้บ้านน่ะ เออ บ้านหยังก่อ อยู่บ้านลำโจ้อะ เออ นั่นก่ะ นั่นก่ะ บ้านนั่นก่ะ เจ้า อ๋อ เออ พระอาจ๋ารย์มานี่ก่ะ เออ ไปบ่ได้บอกหื้อใผ ไปเงียบเงียบ เออ เออ แต่ว่าฮับวิทยุได้ก่ะ ตังนั้น เจ้า อยู่ โอ้ ฮับบุญญาวาสก็ได้ ของดารุณีก็ได้ โอ้ สองสถานีเจ้า ถ้าฮู้จะประกาศหื้อเปิ้นก่ะ ถ้าฮู้ก่อนน่ะเนาะ เออ เออ ของ ยินดู บุญญาวาสกับของดารุณี เอาได้ตึงกู้ ฟังไหนก็ได้เจ้า โอ้ ดูต่างเนาะ เมื่อคืนก็ เจ้า ดูต่างฟัง เมื่อเจ๊าก็ดูต่างฟังเนาะแม่เนาะ เจ้า อ๋อ นอนฟังอยู่นี่ไงเจ้า นี่ยังบ่ลุกจากตี้นอนเตื้อ หนาวก่ะเนาะ บ่หนาว บ่ค่อยหนาวเตื้อ เออ เออ เจ้า โจคดีเน่อ โจคดี เจ้า เจ้า สาธุ เออ เออ บ้านเดียวกั๋นบ่ฮู้พระอาจ๋ารย์ บ่ฮู้ มาเนาะ เออ บ่เป๋นหยังก่อ เจ้า เป๋นหยัง อยู่ดีมีสุข พระอาจ๋ารย์ ฮะ เจ้า ยังแม่ พระอาจ๋ารย์มาเนี่ยหยังนะ มา ไปมอบครัว มาบริจาค ตี้เปิ้นนั่นน่ะ อ๋อ ตี้ไฟไหม้บ้านเปิ้นน่ะ ไฟไหม้บ้านตี้สอง อยู่กับหลานน่ะ เออ นั่นก่ะ อยู่กับหลานนั่นก่ะ เออ เจ้า บ้านตี้แมะก๋างต้งอะ บ้านตี้ เจ้า แมะก๋างต้งหั้นนะ เจ้า เออ อยู่บ้านเดียวกั๋นเนี่ย เออ นั่นเต๊อะ นั่นเต๊อะเนาะ เจ้า ได้ยินชัดแจ๋วดีเนาะ เจ้า เออ ดีแล้วก่ะ ยินดีเน่อ เจ้า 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 ก็จะได้ไปอู้กั๋นนะเนาะ ไปว่าสถานีก็ได้ว่าหั้นน่ะ เออ อาตมาก็บ่ใจ้อู้หรอก ไปมาแล้วก็อู้หื้อฟัง เล่าสู่กั๋นฟัง อ้าว มีก็เข้ามา จะสนทนาคงจะเอาไว้เต้าอี้ก่อน วันต่อไปก็ก้อยมาปะกั๋นเนาะ ขอบคุณทุกคลื่นทุกสถานี ยินดีทุกท่านตี้โทรมา โทรบ่ตันก็จะไปน้อยใจ๋ โอกาสหน้าก็ยังมี สำหรับวันนี้โจคดีมีชัย อายุ วัณโณ สุขัง พลัง